ต้านอะ ตี้ปรึกษา เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมกับด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็สวัสดีป้อน้อยหนุ่มผาจ้อคนรูปหล่อเตเน่อ ผมขอกราบไหว้สาสามเณรลักษณ์เหมือนกั๋นนะครับ โอ้ สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียงเหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบสวัสดีปี้อ้ายโวคนรูปหล่อเหมือนกั๋นนะครับ เออ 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 เปิ้นบ่มา เปิ้นบ่มา ลุงอ้ายช่วงนี้พักตั๋วก่อน เพราะละครบ่ได้เล่น พักตั๋วก่อน ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน รายการสารธรรมยามค่ำ ปกตินั้นวันอาทิตย์จะเป๋นรายการของตุ๊ปี้เก๋อีกอะเนาะ ลำปาง เออ แต่ว่าวันนี้สัญญาณเปิ้นบ่มา ก็รอแล้วรอแถม ก็สัญญาณเปิ้นบ่มา อาตมาภาพเก้ากับผม สามเณรรัก ฝันโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็มาฮับผิดชอบดำเนินรายการไป 1 ชั่วโมง และอาตมาจะพัก 1 ชั่วโมง แล้วก็ 2 ทุ่มถึง 4 ทุ่มก็จะเข้ารายการธรรมะจากยอดดอย แตนท่านอาจารย์วรรณชัย ชยานันโท บ่าเดี่ยวนี้เปิ้นมีปู๊น อำเภออมก๋อย จังหวัดเจียงใหม่ เปิ้นมีอำเภออมก๋อย เปิ้นก็ว่า เออ วันนี้บ่ได้จัดเน่อ ครูบาอาจ๋ารย์เปิ้นก็บ่ว่างกั๋น วันนี้เปิ้นมีอมก๋อยปู๊น อำเภออมก๋อย ไกล ก็เลยอาตมาภาพก็เลยจะได้จัดแตนท่านอาจารย์วรรณชัยช่วง 2 ทุ่มถึง 4 ทุ่มเนาะ วันนี้ก็ขอลา 104 แถมละ วันนี้นะ ขอลากับท่านอาจารย์สมัคร เออ เนี่ยใด เฮาจะไปเข้าติดต่อติดแตนกั๋นก็ โอ้ บ่ไหว ศรัทธาญาติโยมเหย ก็เลยว่าลาอาจารย์สมัครแถมคืนนึ่ง เสาร์อาทิตย์หน้าก้อยซ้ายเปิ้นเฮ้ย เสาร์อาทิตย์หน้าก้อยซ้ายเปิ้นดีๆ ก้อยชดเชยเปิ้น เล่านิทานยาวๆ ไปเลยเนาะ เล่านิทานยาวๆ ไปเลยหื้อเปิ้น ตะคืนก็เป๋นไข้กะทันหัน หนาว เลยบ่สามารถจะจัดได้ตะคืน เณร เออ คลื่น 104 เปิ้นฮับสัญญาณแล้วเด้อครับ ก็ในรายการนี้ก็จะออกอากาศพร้อมกั๋นตางคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ เปิ้นว่าดีแล้วอี้นะ แม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบุญวาทย์วิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ และก็สถานีวิทยุลำปางสตาร์ ลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี หรือก็สถานีต่างๆ เปิ้นฮับนะ แต่ต๋อนแหมบื้นเน่อ 2 ทุ่มนี่มันก็จะนักไปแถมสถานี ส่วนตางโซนใต้เฮาก็ยังสะเดี่ยวเหี่ยวอยู่เน่อ ศรัทธาญาติโยม โซนใต้เฮาก็ยังสะเดี่ยวเหี่ยวอยู่ ยังบ่ได้ฟังเตื้อเน่อ ถ้าใผมีโทรศัพท์แบบสมาร์ทโฟน โทรศัพท์สัมผัสนี่ ก็เข้ากูเกิล คลื่นสีขาวก็ได้ หรือว่าจะเข้าเว็บก็ได้ ถ้าญาติโยมจ้าง หรือว่าขอละอ่อน เข้าเว็บหื้อแม่ก็เหมาะ เข้าเว็บไซต์ www.doiloradio.com www.doiloradio.com ก็จะเป๋นรายก๋านตี้ศรัทธาญาติโยมก็จะได้ฟังอาตมาอู้บ่าเดี่ยวนี้ อันนี้ถ้าเข้าเว็บนะ ถ้าจะดูยูทูบย้อนหลัง ก็พิมพ์กำว่าวัดฝายหิน 2 ก็จะยูทูบ หน้าจื้อมัน ตี้แปะหัวมันจะเขียนว่าสามเณรอารักษ์ ตี้เปิ้นเขียนไว้ หน้าจั่วหัวมัน ยูทูบ ทีนี้ก็จะดูย้อนหลังไป แต่ถ้าจะดูสดๆ ก็เข้าเว็บเอา เข้าเว็บเอา ก็จะเป๋นรายก๋านตี้สด แต่จะดีเลย์ประมาณสัก สูงสุดก็บ่เกิน 1 นาที มันจะ อาจจะดีเลย์ไปหน้อยนึ่งนะ แต่ก็ฮับได้ มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 26 ตุลาคม พุทธศักราช 2568 เดือนยี่เหนือ เดือน 12 ใต้ ออกมานี่ 5 ค่ำ ก็เหลือเวลาแถม 10 วันก็จะเถิงเทศกาลลอยกระทง บ่าเดี่ยวนี้ก็มีบ่าทบกั๋นตมๆ ต๋ามๆ ละอ่อนก็เล่นกั๋นไป เออ ต้มๆ ต๋ามๆ ว่าอย่างใดก็ ละอ่อนมันเถิงบ่สนใจ๋อะละ เล่นบ่าทบบ่าภาพกั๋น โดยบ่คำนึงว่าอันตรายกาบ่อันตรายกา มันจะเป๋นกั๋นอย่างอี้เน่อ ศรัทธาญาติโยมก็พยายามเตือนเขาพ่อง และบ่าเดี่ยวนี้ บรรยากาศก็ยังโศกเศร้าอยู่ เนื่องด้วยเฮาได้เสียต้นโพธิ์ต้นไทร ได้เสียต้นไทรต้นหลวงของประเทศไทยโค่นลงไป นั่นก็คือองค์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เปิ้นก็ได้เถิงแก่สิ้นพระชนม์ลงเมื่อวันตี้ 24 ตี้ผ่านมา ต๋อนนี้เปิ้นก็ลดธงครึ่งเสา แล้วก็เปิ้นก็เป๋นก๋านไว้อาลัย เปิ้นก็ขอความร่วมมือจากรัฐวิสาหกิจต่างๆ เปิ้นขอความร่วมมือ งดก๋านรื่นเริงต่างๆ อันนี้เปิ้นขอ เปิ้นก็บ่ได้บังคับว่าหื้อหยุดนะ เปิ้นบอกว่าขอความร่วมมือ เพื่อถวายเป๋นพระราชกุศลแด่สมเด็จแม่ท่าน อันนี้เปิ้น บางคนก็ว่าเปิ้นงดนะ เปิ้นห้ามเด็ดขาดนะ เปิ้นบ่ได้ห้ามเด็ดขาด เปิ้นบอกว่าขอความร่วมมือ บ่ฮู้ว่าวิทยุเฮาเนี่ย บ่ใจ้ว่าก้าคลื่นเฮานะ คลื่นต่างๆ ก็จะมีผลกระทบ ก็ต้องคอยฟังเรื่อยๆ เนาะ คอยฟังเรื่อยๆ ว่าสถานีวิทยุต่างๆ เนี่ย ตึงชุมชน ตึงธุรกิจ จะงดรายก๋านก่อ ก็คอยดูสิทธิ์ครูดอยกั๋น คอยดูศิษย์ครูดอยกั๋นก่อนเนาะ แต่บ่าเดี่ยวนี้ถ้าเปิดทีวีก็ดำคึลึคะละอะนะ ถ้าเปิดทีวีก็ดำคึลึคะละ เป๋นรายก๋านส่วนในวังนะ บ่าเดี่ยวนี้ ศรัทธาสาธุชนตังหลาย ความตี้ศรัทธาญาติโยมได้ตั้งจิตตั้งใจ๋ ก๋านฟังธรรมเนี่ย ในก๋านฟังธรรมจากวิทยุ สมัยบ่าเดี่ยวนี้มันง่าย ฟังวิทยุแล้ว บทใดบ่เข้าใจ๋ ศรัทธาญาติโยมก็สามารถโทรเข้าหาครูบาอาจ๋ารย์ได้ทันท่วงที สมัยแต่ก่อนนี้ สมัยพระเดชพระคุณหลวงพ่อมหาทรัพย์นรินโทก็ดี หลวงปู่สุรพลกิตติกาก็ดี หลวงปู่อาทรวิสุทธิกุลก็ดี หลวงปู่โสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทองก็ดี ตี้เปิ้นจัดรายก๋านวิทยุในสมัยนั้นเนี่ย จะต้องจดหมายเนี่ย จดหมายไปถามปัญหา ปัญหาธรรมะ ปัญหานั้นข้อนั้นข้อนี้ ต้านอาจ๋ารย์ หลวงพ่อมหาเกษม เขมาภินันโท วัดต้าสะต๋อย เจียงใหม่ หลวงพ่อมหาอินทร์แก้ว สุวัจโจ วัดสันป่าคอย เจียงใหม่ เนี่ย เปิ้นจะตอบปัญหา เวลาใผถาม ใผมีข้อข้องใจ๋หยังก็เขียนจดหมายไปถาม เปิ้นจะตอบออกอากาศ กว่าตี้จดหมายจะไปเถิงก็ยากเมินแสนเมิน แต่ ณ บ่าเดี่ยวนี้ ศรัทธาญาติโยมสามารถจะสื่อสารกับพระคุณเจ้าตี้ออกรายก๋านวิทยุ สามารถตี้จะโทรถามปัญหาได้ แต่ส่วนมากเนี่ยบ่าเดี่ยวบ่โทรถามแหมละ เมื่อใดก็ขอหื้อก๋ำลังใจ๋เน่อ ทั้งๆ ตี้มีปัญหาค้างคาใจ๋อยู่ แต่ก็บ่กล้าถาม มันจะเป๋นอย่างนั้นละ เมื่อมาแรกๆ เนี่ย สมัยตี้คลื่นสีขาวเพื่อชาวประชามาแรกๆ เนี่ย ก็มีถามปัญหา แต่ส่วนมากศรัทธาญาติโยมในต๋อนนั้นนะ จะถามปัญหาเก่าๆ ถามปัญหาเก่าๆ จะใด ปัญหาเก่าๆ กำเดียวก็ถามเรื่องกิ๋นตาน เปิ้นได้ฮับก่อ ครูบาอาจ๋ารย์ก็ตอบ ตอบ ตอบ ไปแถมต๋นนึ่งก็ถามเรื่องกิ๋นตานนำละ กิ๋นตานเปิ้นจะได้ฮับก่อหา ปึ๊ดก่อแม่ตานหาลูกได้ก่อ ปึ๊ดก่อลูกตานหาป้อหาแม่ ผัวตานหาเมีย เมียตานหาผัวได้ก่อ มันก็จะเป๋นปัญหาวนเวียนเมื่อก่อนนะ บางทีก็ตานขันข้าวในวัดนอกวัดได้ก่อ บางคนก็ถามลึกถามดึก ตานขันข้าวหื้อหมาหื้อแมวเขาจะได้ฮับก่อ ดุ อู้เถิงในต๋อนนั้นนี่นะ บางคนก็มาอู้เถิงความฝัน ฝันแล้วมันจะเป๋นอย่างใดนะ อู้เถิงในต๋อนนั้น ย้อนยุคไป 10 กว่าปี๋ ก่อนตี้อาตมาจะมาดำเนินรายก๋าน ก่อนตี้อาตมาจะมาเข้าวิทยุคลื่นสีขาวนี่นะ อาตมาฟังมาก่อนแล้วครูบาอาจ๋ารย์ หลายรูปหลายองค์ เปิ้นก็ตอบนะ เปิ้นก็ตอบหื้อ ปรากฏว่าญาติโยมก็ฟังต๋นนี้แล้วไปถามต๋นนี้ ฟังต๋นนี้ไปถามต๋นนี้ แม้แต่อาตมาก็ยังโดนถามปัญหาข้อเก่า ความจริงก็เฮาฟังอยู่แล้ว เฮาฟังอยู่ละ ก็ปัญหาอันเนี้ย กำเดียวฮอดเฮามาเถิงรายก๋านเฮา ก็ถามปัญหาเนี่ย เฮาก็บอกว่า อ้าว โยมเหย ก็เนี่ยอย่างโยมถามเปิ้นแล้ว ก็ยังบ่หื้อมันแล้วไป เมื่อโยมถามเปิ้นแล้ว ถามครูบาอาจ๋ารย์ ก็ถามไปติ๊กๆ ก็เปิ้นตอบหื้อแล้วก็บ่แล้ว เอาโยมไปเยียะอย่างอั้น เมื่อก่อนก็มีนักมีหลายนะ แต่บ่าเดี่ยวนี้ก็ถอยลงไป แต่ก็บ่ใจ้ว่าจะบ่มีเหียเลยก็บ่ใจ้ ก็มีอยู่ แต่ก็สูญหายกั๋นไป คนเฒ่าคนแก่ตี้ล่วงลับดับขันธ์ไปนักก็มี ตี้บ่ได้โทรก็มี เมื่อก่อนมันก็มีก๋านถามปัญหา สมัยแต่ก่อนต้องเขียนจดหมาย เขียนจดหมายไปเกิ่งม้างห้างเดือนปู้นน่ะ จึงจะเถิง อย่างสถานีวิทยุทหารอากาศ อี้เนาะ สถานีวิทยุทหารอากาศ 013 เชียงใหม่ ก็เขียนจดหมายไปหาพระเดชพระคุณหลวงพ่อมหาทรัพย์นรินโท วัดป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย เปิ้น สมัยก่อนยังบ่ใจ้รายก๋านสดนะ เป๋นเทป เปิ้นบันทึกเทปมาส่งเอา แต่เปิ้นก็ตอบ แล้วก็หลวงพ่ออะหยังนะ ตี้อยู่วัดเจียงแสนน้อย อำเภอสันป่าตอง หลวงพ่ออายุเฒ่าๆ อะ แต่ก่อนน่ะ อาตมาก็ฟังเปิ้นแล้วก็บ่ฮู้ว่าเปิ้นจื้อหลวงพ่ออะหยัง แต่บ่าเดี่ยวนี้เปิ้นล่วงลับดับขันธ์ไปแล้วนะ หลวงพ่อองค์นั้น ตุ๊ลุงทอง ตุ๊ลุงตัน เนี่ย ตี้เปิ้นออกอากาศ อุ๊ยหนานสุรพลกิตติกา เนี่ย เขาจั้งจดหมายไปถามเปิ้น หลวงพ่อเกษม หลวงพ่อมหาเกษม วัดต้าสะต๋อย หลวงพ่อมหาอินทร์แก้วสุวัจโจ วัดสันป่าคอย แล้วก็หลายรูปหลายองค์ตี้เปิ้นอยู่กับวิทยุ อย่าง วปท. 2 วปท. 2 ก็ต้านอาจ๋ารย์มหาเกษม เขมาภินันโท กระจายเสียงแห่งประเทศไทยก็ ต้านเจ้าคุณพระศรีธรรมนิเทศ หรือว่าหลวงปู่มหากมลโชติมันโต เปิ้นก็จะตอบจดหมายหื้อศรัทธาญาติโยม มาเถิงยุคบ่าเดี่ยวนี้ง่ายๆ ถ้ามีไลฟ์สดก็หันหน้าหันต๋ากั๋นเลย ถ้ามีไลฟ์สดก็หันหน้าหันต๋ากั๋น ถ้าว่าสถานีบ่ไลฟ์สดก็ฟังเอา แล้วก็สามารถสื่อสารกั๋นได้ ถ้าบ่เข้าใจ๋หยังก็โทรศัพท์เข้ามา โทรศัพท์เข้ามา เปื้อใค่ฮู้เรื่องราวนั้นๆ นี้ ถ้าศรัทธาญาติโยมสะหลั้งสังก๋าอันใดก็ขอหื้อถาม บ่ต้องไปปิดไว้ หรือว่าบางที บางคนอาจบ่ชอบอาตมาในก๋านตี้อาตมาอู้ตรงล้ำไป เยียะ ก็ขอหื้อบอกได้ อาตมาบ่โขด ขะแนว่าบอกกั๋นเต๊อะ สิ่งไหนตี้อาตมาอู้ไปแล้วมันบ่ถูกอกบ่ถูกใจ๋ด้วยประก๋านฉันใด ญาติโยมก็บอก แนะนำอาตมาพ่อง บ่ต้องว่า โอ้ ฟังม่วน ฟังม่วนนะ อาตมาต้องก๋านกำตินักเหลือกำชม ศรัทธาญาติโยม อันนี้เอาจริงๆ อะ ถ้าเฮาได้ก้าชม ญาติโยมได้ก้าชมอาตมานะ มันดี แต่ว่าเฮาบ่ฮู้จุดบกพร่องของเฮา เฮาบ่ฮู้จุดบกพร่องของเฮา เฮาบ่ฮู้จุดด้อยของเฮา แต่ถ้าหากว่าญาติโยมฟังแล้ว อันใดตี้ควรตี้ติ ติมา อาตมาจะได้แก้ไขในสิ่งตี้มันผิดไป ถ้าว่าคนใดก็ชมม่วนนะต้าน ม่วนนะต้าน เฮาก็บ่ฮู้จุดด้อยของเฮา เฮาก็อู้เฮาไปติ๊กๆ พอเฮาอู้ไปแล้วมันอาจจะบ่ถูกใจ๋ กำกำเดียวเนี่ย ศรัทธาญาติโยม มันถูกใจ๋คนคนนึ่ง แต่มันก็บ่ถูกใจ๋คนแหมคนนึ่ง กำอู้นี่นะ คนนั้นเปิงใจ๋ แต่แหมคนนึ่งบ่ถูกใจ๋ ฉะนั้นเมื่อศรัทธาญาติโยมมีข้อสะหลั่งสังกา อยากจะติรายก๋าน ติเปื้อก่อ อาตมาก็ยินดีหื้อติ แล้วอาตมาจะได้ฮู้ว่าอาตมาบกพร่องตรงไหน บางต้านดีแล้วเหรอต้านเนี่ย ก็มันดีแล้วมันผัดกั๋นชมไปอะ มันเป๋นก๋านชมไปอะ เออ อาตมาก็อยากจะฮู้ว่าอาตมามีจุดด้อยก่อ ถ้าญาติโยมติแล้ว ก็ขอหื้อติว่าเพราะอะหยัง รายก๋านนี้มันเป๋นจาใด ญาติโยมบ่ชอบตรงไหน เออ ก็ขอหื้อว่ามา แล้วอาตมาภาพจะได้แก้ไขตั๋วเอง อันนี้ก็แนะนำกับศรัทธาญาติโยมอย่างนี้นะ บ่ใจ้ว่าก้าอาตมา ครูบาอาจ๋ารย์ทุกรูปทุกองค์อะ ญาติโยม อันใดตี้ญาติโยมบ่เข้าใจ๋อันใดก็ถามเปิ้น แล้วก็สามารถจะติเปิ้นได้ เพราะเปิ้นก็ใค่ฮู้จุดของเปิ้น เหมือนอาตมาเนี่ย ใค่ฮู้จุดของอาตมาเหมือนกั๋นว่า บางทีอาตมาอู้ไปแล้วมันบ่เปิงใจ๋ฉันใด เพราะภายหลังมาอาตมาเปิดสายมาเนี่ย บ่ค่อยมีคนโทร แต๊นะ บางทีบ่ค่อยมีคนโทร อาตมาก็เลย เอ๊ะ เฮาอู้ไปนี่ เฮาอู้ตรงไปกา บางทีเฮาอู้แฮงไปกา มันบ่ม่วนใจ๋เปิ้นจ๊ะ บ่ถูกหูเปิ้นจ๊ะ อาตมาก็บ่ม่วน ศรัทธาญาติโยมเนาะ ฉะนั้นเมื่อญาติโยม อันใดตี้บ่ถูกใจ๋ก็ติมาเต๊อะ อาตมายินดี แล้วอาตมาจะได้ฮู้จุดด้อยของตั๋วเก่า อาตมาจะได้แก้ไขจุดด้อยของตั๋วเก่า ว่ามันเป๋นจาใดเนาะ ช่วงนี้ก็ยังว่านะ ศรัทธาญาติโยมเหย เป๋นช่วงตี้โศกตี้เศร้ากั๋น ช่วงตี้มันบ่ม่วน ท้องฟ้าหม่นหมอง คลองด้วยน้ำตา เนาะ ศรัทธาญาติโยมบางคนก็เสียอกเสียใจ๋กับก๋านจากไปของสมเด็จแม่พระราชชนนีพันปีหลวง เศร้าโศกเสียใจ๋ แต่เฮาก็หนีบ่ป๊นไตรลักษณ์ ไตรลักษณ์ก็คือไตรลักษณ์ตังสามเนี่ย อนิจจัง ทุกขัง อนัตตา อนิจจังคือความไม่แน่ไม่นอน เกิดขึ้น ตั้งอยู่ ดับไป ตุ๊กข์ก็คือความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ อนัตตาคือความบ่มีตั๋วต๋น มันก็เลยว่า เอ้ย ศรัทธาญาติโยมเหย เฮาจะหลีกจะห้ามอย่างใด ขนาดองค์สมเด็จพระพุทธเจ้าของเฮา เป๋นเถิงศาสดาเอกของโลก เป๋นเถิงครูของโลก ยังว่าต้องปรินิพพาน หลวงปู่ม่อนครูบาศรีวิชัย เปิ้นถือว่านักบุญแห่งล้านนาไทย เปิ้นก็ยังล่วงลับดับขันธ์ไป หลวงปู่ม่อนครูบาเจ้าขาวปี๋ หลวงปู่ม่อนครูบาเจ้าชัยวงศาพัฒนา ก็เปิ้นเป๋นนักบุญ เป๋นต๋นบุญ เกิดขึ้นในเมืองนี้ เปิ้นก็ยังล่วงลับดับขันธ์ไป ฉะนั้นเฮาจะเอาอะหยังกับหมู่เฮาเฮา ตี้จะบ่ล่วงลับดับขันธ์ไป อย่างองค์สมเด็จแม่ของเฮาเนี่ย องค์สมเด็จแม่หลวง ราชินีพันปีหลวงของเฮาเนี่ย ปัดโธ่ เปิ้นอุดมสมบูรณ์ทุกอย่าง ไปไหนนั่งเครื่องบิน เหาะขึ้นบนฟ้าบนดิน แทบว่าไปเถิงเตวดาเลยก็ได้ ก๋ายเตวดาก็ได้ แต่ก็ยังหนีบ่ป๊นไตรลักษณ์ หนีบ่ป๊นความต๋าย แล้วจะเอาอะหยังมากับหมู่เฮาเฮานี้ ต้นไม้ต้นตอกบางต้นอายุได้เถิง 500 ปี๋ บางต้นอายุได้เถิง 1,000 ปี๋ มันก็บ่ยั่งยืน เถิงเวลามันก็ต้องโค่นลงไป เพราะว่ามันหมดเวลาของมัน มันก็โค่นลงไป มันจะมีหั้นกี่ร้อยกี่ปันปี๋ก็จ้างเต๊อะ มันเถิงเวลามันก็ต้องโค่น เก๊าขะจาวบ้านอาตมาเนี่ย ศรัทธาญาติโยม ต้นขะจาวใหญ่นี่ คนเฒ่ารุ่นก่อนๆ รุ่นป้ออุ๊ยแม่หม่อนตี้อาตมาได้คุ้นเคยเนี่ย อาตมาถามเปิ้นว่า มันได้กี่ปี๋ละอุ๊ย เปิ้นก็บอกว่า อุ๊ยเป๋นละอ่อน อุ๊ยเกิดมา อุ๊ยใหญ่มา ฮู้ความมันก็มีเนี่ย แต่พอมาเถิงปี๋ 65 มันก็เถิงกาลเวลาของมัน ฝนมาห่าใหญ่ บ่ใจ้มีลมหลวงนะ ฝนมาห่าใหญ่ มันก็บ่อาจตี้จะอยู่ได้ มันก็โค่นลง อันนี้ อู้กับศรัทธาญาติโยมว่า แล้วอะหยังตี้มันจะอยู่ก้ำฟ้า มันบ่มี เต่า เขาว่ามันอายุยืนเถิงปันปันปี๋ ถามว่ามันต๋ายไหม ต๋าย เออ เขาว่าเต่าล้านปี๋ มันก็ต๋ายนะ เถิงเวลามันก็ตึงต๋าย มันบ่ต๋าย มันบ่ต๋ายด้วยธรรมชาติ มันก็ต๋ายเปิ้นฆ่า งู งูสามารถตี้จะถอดคราบออกได้ ลอกคราบออกได้ จากตั๋วแก่ไปตั๋วหนุ่ม และถามว่ามันต๋ายไหม มันก็ต๋าย ศรัทธาญาติโยม งูบ่ต๋ายเปิ้นฆ่า มันก็ต้องต๋ายเอง เออ บ่ต๋ายเองมันก็ต๋ายด้วยอะหยังมาคุยมัน รถหนีบมันกา สัตว์ใหญ่มากิ๋นมันกา มันก็อยู่บ่ได้ ฉะนั้นศรัทธาญาติโยมเฮา พึงนึกใจ๋เสมอว่า ก๋านต๋ายนั้น เกิดมาแล้วก็ต้องตุ๊กข์ ดิ้นรนทำมาหากิ๋น ใหญ่มาเป๋นบ่าวเป๋นสาว มีคู่ครองขึ้นมาก็ตุ๊กข์ ได้ลูกมาแถมก็ตุ๊กข์ ตุ๊กข์เติงก๋าย ตุ๊กข์เติงใจ๋ ตุ๊กข์สารพัดตุ๊กข์ อ้าว เสร็จแล้วก็ต้องแก่ แก่แล้วก็เจ็บหั้นเจ็บนี่ เจ็บหัวเข่า ดิ้นจ้งดิ้นจ้าง เจ็บหัวเข่า คนอย่างคนโบราณว่า สุมาญาติโยมเน่อ เจ็บหัวเข่าผม เจ็บหัวนมปิ้ว คนเฒ่าว่าแต่ก่อน เจ็บหยังอุ๊ย เจ็บหัวเข่าผม เจ็บหัวนมปิ้ว มันเจ็บบ่เฮ้ย บ่จ้างจะบอก เนี่ยศรัทธาญาติโยม เจ็บหั้นเจ็บนี่ บึดก็หัวเข่า บึดก็แข้ง บึดก็ขา บึดก็หลัง บึดก็เอว บึดก็โรคเกาต์ เบาหวาน โรคหัวใจ๋ ความดัน ไขมัน โอ้ย โอย โอย เออ บ่จ้างจะอู้ แล้วผลท้ายต๋าย เออ ต๋าย ก็มีคนมาถามอาตมา เอ๊ะ คนผีบ้าซาห่วงมันหยังบ่ต๋าย ตี้คนเฮาเนี่ย เป๋นอะหยังน้อยเจ็บไส้เจ็บบอด ตี้คนเป๋นผีบ้าซาห่วง มันยังบ่เป๋นโรคหยังกับเปิ้น เปิ้นเป๋นไข้เลือดออกมันก็บ่เป๋น เปิ้นเป๋นโควิดมันก็บ่เป๋น ยุงเยิงหยังบ่ครบมันกาต้านอาจ๋ารย์ แล้วอีกอย่างมันยังบ่ต๋าย ก็ก๋รรมเปิ้นมาอย่างอั้นน่ะ ศรัทธาญาติโยมเหย ก๋รรมเปิ้นมาอย่างอั้น ก๋รรม เพราะว่าเปิ้นใจ๊ก๋รรมของเปิ้นบ่เสี้ยง เมื่อเปิ้นใจ๊ก๋รรมบ่เสี้ยง ก็เปิ้นก็ยังบ่ต๋ายเตื้อ เพราะว่าก๋รรมของเปิ้นบ่หื้อผลเตื้อ เขวิบากมัน ในฐานตี้จาติก่อนมันทำก๋รรมหนัก ก็ต้องเขวิบากมัน มันก็มีดีของมันเหมือนกั๋น ภูมิต้านทานของมันดี แต่ว่ามันบ่ฮู้เรื่อง อะหยังจะขบมันกา มันจะเป๋นหยังกา มันบ่สนใจ๋ ผีก็บ่ว่า ห่าก็บ่เอา มันก็จะเป๋นอย่างนี้ ก็ด้วยก๋รรมมันบ่หื้อผล ก๋รรมมันบ่หื้อผล มันก็เลยบ่ต๋าย บางคน โอ้ย เนาะ คนชั่วช้า อย่างบุปผาสายชนว่าน่ะ ยมบาลเจ้าขาน่ะ คนชั่วช้าทำไมไม่ตาย ชั่วช้าน่าชัง แถมยังเห็นยังลอยชาย ส่วนคนดีหลบหาย ล้มตายไปทีละคน ศรีไพรใจพระ เอาตอบเพลง คนไม่ดีข้าไม่ต้องการ อันธพาลข้านั้นไม่เอา ก็มันบ่เถิงก๋าลเวลาของมัน ถามว่ามันจะต๋ายไหม ก็ต๋ายเหมือนกั๋นนั่นแหละ แต่มันก็จ๊าน้อย มันก็หื้อผลจ๊าน้อย เพราะว่ามันทำก๋รรมไปโดยบ่ฮู้ตั๋ว คนตี้เป๋นผีบ้าซาห่วง ถามว่ามันทำก๋รรมไหม มันฆ่าคนก็ดี หยังก็ดี มันฆ่าสัตว์ฆ่าสิ่ง มันผิดไหม ในใบบอกว่ามันบ่ผิด แต่ในตางกฎแห่งก๋รรมบอกว่าผิด แต่มันยังบ่หื้อผลเตื้อ เขวิบากมันหั้นก่อน เขหื้อมันใจ๊ก๋รรมหื้อมันเสี้ยงก่อน แล้วก็ก้อยเอามันไป เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย อันนี้ก็อาตมาฝากไว้เด้อ ฝากไว้เด้อ อ้าว บัดเดี๋ยวนี้ก็ 6 โมง 48 นาที อาตมาจะลองเปิดสายผ่อเนาะ ตังแม่ขจารย์ โมเดิร์นเรดิโอแจ้งมาลอ ตังเวียงป่าเป้าเจียงฮายแจ้งมาลอว่า สถานีวิทยุของป้อน้อยสุวรรณฮับได้แล้วยัง ดีมาหรือยัง อาตมาอยากจะฮู้ตังเวียงป่าเป้าเนาะ อาตมาอยากจะฮู้ตังเวียงป่าเป้าว่าสถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอของป้อน้อยสุวรรณดีหรือยัง ขอลองศรัทธาญาติโยมลองโทรมาเน่อ 0837611775 อ่ะ อันนี้ขอสายตังเวียงป่าเป้าก่อนนะ สายตังเฮาบึ้นก่อนเนาะ สายตังเฮาบึ้นก่อน ก้อยโทรมา อันนี้อาตมาจะขอเช็คตังสายเวียงป่าเป้าก่อน ว่าสถานีวิทยุแม่ขจารย์ดีหรือยัง 0837611775 0837611775 ป้อสมควร ป้อสมควรบ้านปางไคร้บัวขอน มาโทรมายืนยันกำ หรือว่าป้อหลวงวิน ป้อหลวงวินก็ได้ แม่สีดาก็ได้ โทรเข้ามาเน่อ ว่าดีหรือยัง ไปลืมตะเณร น้องซื่อเฮาก็ได้โล เฮาจะได้ฮู้ ใผตี้ฟังตังเวียงป่าเป้าอะ แม่ขจารย์ดีหรือยัง ลองโทรมาเน่อ มีก่อ คำอ้ายปะตัน คำอ้ายปะตันโทรมาเต๊อะครับ กิ๋นข้าวกิ๋นน้ำกั๋นอยู่ก้าเนาะ คำอ้ายปะตันโทรมาได้เลยนะครับ มีก็หาโทรมาเลยเน่อ คำอ้ายวิทยุเปิ้นบ่ดี เปิ้นบ่ได้โทร มีก่อ มีก่อ ถ้ามีโทรมาเน่อ 083 761 1775 แต่ว่านี่ป้อสมควรโทรมาหลังจากตี้อาตมาวาง อาตมาจบรายการทุ่ม โทรมาว่าได้แล้ว นี่นะ ป้อฟังอยู่ นี่นะ ป้อสมควรกิ๋นข้าวอยู่ก้า กิ๋นข้าวก้า ถ้ากิ๋นข้าวก็แล้วไปเน่อ เดี๋ยวไปโล่น โล่นหาน้ำหาหยังมาแกนอึกแกนอักก็ยุ่งหำละ อู้เถิงบ้านปางไคร้บัวขอนก็ฝากความกึ๊ดเติงไปหาโยมปี้สุมาลี ใจ๋ตาเน่อ บ้านปางไคร้บัวขอนเน่อ โยมปี้สุมาลี บ่หันโทรมาเลย พักหลังนี่เนาะ ป้อบุญธรรม สังคำฟั่น ป้อบุญธรรม หายไปไหนฮะ เอ้ย หายไปไหน แสดงว่ายังบ่ดีเตื้อ ถ้าดี เปิ้นก็คงโทรมายืนยันละ นี่แสดงว่าดักแต๊บ นี่แสดงว่าเปิ้นมันบ่ดีเตื้อ แต่บ่ฮู้ป้อสมควรไปฟังคลื่นไหน ป้อสมควรไปฟังคลื่นไหน อันเนี้ย ก็บ่เป๋นหยังนะ อาตมาก็บ่ได้ว่าหยังเนาะ เพราะว่าศรัทธาญาติโยมเปิ้นว่าดีแล้ว เฮาก็ว่าดีแล้ว เยียะกั๋นเนาะ แต่ถ้าว่ามันยังบ่ดีเตื้อก็เป๋นก๋ำลังใจ๋ขอหื้อดีโวยๆ เด้อ สถานีได้ฟังโวยๆ เด้อ ตุ๊ปี้นัทโทรมาบอกกั๋นได้เด้อครับ ครูบานัทวัดป่าจันนะครับ จะเปิดสายต่อไปก็บ่ตันแล้วเน่อ ศรัทธาญาติโยม โตโป่ง โตโป่ง อาตมาจะปิดแล้วนะ เพราะว่าบ่มี อาตมายังบ่ฮับสายโซนเจียงใหม่เตื้อ โซนลำปางอาตมาก็บ่ฮับเตื้อ อาตมาใค่ฮู้ตางเวียงป่าเป้า แต่เมื่อมันบ่มี อาตมาก็จะปิดละ เพราะสายต่อไปก็บ่ได้ละ เวลา เวลาจะหมดแล้ว อาตมาจะพักก่อนเน่อ พักอาบน้ำอาบท่าอะหยังสักกำก่อน แล้วอาตมาก็จะมาเข้ารายการธรรมะจากยอดดอย 2 ทุ่มถึง 4 ทุ่ม อดใจ๋กำเดียว ศรัทธาญาติโยมโซนเจียงใหม่ ลำปาง น่าน แป้ ได้โทรแน่ แต่จ๊าหน้อย ได้โทรแน่ แต่จ๊าหน้อย โทรแน่ แต่จ๊าหน้อย ใจ๋เย็นๆ ญาติโยมตึงจะได้อู้ มันฮับสายตึงบ่ตันแล้ว เวลาหมดละ อี่ป้อเหยแม่เหย อาตมาจะพักนะ ไปอาบน้ำอาบหนองก่อน น้ำก็บ่ได้อาบเตื้อนี่ ใผห้ามเอะใส่เฮาเน่อ ใผห้ามเอะใส่เฮาเน่อ น้ำบ่ได้อาบเตื้อ จะไปอาบน้ำอาบท่า จะไปเกียมสถานตี้กำก่อน แต่เดี๋ยวก็มาออกรายการธรรมะจากยอดดอย เนาะ รอกำเดียวนะ อาตมาพักเสียงตะอี้เน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่น